రాజన్న మీ ఆశయాల బాటలో మా జగనన్న. జగనన్నTV.com. ఆంధ్రప్రదేశ్లో పాడైన రహదారులకు మరమ్మతుల ప్రక్రియ ఊపందుకుంది. ఈ మేరకు పంచాయతీరాజ్ శాఖ యుద్ధ ప్రాతిపదికన చర్యలు తీసుకుంటోంది. సుమారు 1000 కోట్ల రూపాయలతో గ్రామీణ రహదారుల రూపురేఖలు మారనున్నాయి. రాష్ట్ర వ్యాప్తంగా పంచాయతీరాజ్ ఇంజనీరింగ్ విభాగం అధీనంలోని 6425.88 కిలోమీటర్ల పొడవైన గ్రామీణ లింక్ రోడ్లకు 1072.92 కోట్లతో ప్రభుత్వం పూర్తి స్థాయిలో మరమ్మతులు చేపట్టనుంది. దెబ్బతిన్న రోడ్ల వారీగా మరమ్మతులకు సంబంధించి అంచనాలు తయారీ ప్రక్రియ ఇప్పటికే పూర్తయిందని, ఈ నెల 19వ తేదీ నుంచి కాంట్రాక్టర్లు ఆన్లైన్లో టెండర్ దాఖలకు వీలు కల్పించామని పంచాయతీరాజ్ శాఖ అధికారులు చెబుతున్నారు. రాష్ట్ర వ్యాప్తంగా 157 అసెంబ్లీ నియోజకవర్గాల పరిధిలో 1845 రోడ్లలో 193.98 కిలోమీటర్ల మేర గుంతలు పూడ్చుతారు. మరో 1972.26 కిలోమీటర్ల పొడవున గుంతలు పూడ్చడంతో పాటు ఆ రోడ్డు మొత్తం పొడవున పై వరుస తారు లేయర్ కొత్తగా వేస్తారు. రోడ్డు బాగా దెబ్బతిన్న 2468.65 కిలోమీటర్ల పొడవున ముందుగా పాత రోడ్డును పూర్తి స్థాయిలో బలోపేతం చేసి తర్వాత తారు లేయర్ వేస్తారు. మరమ్మతులు పనులే అయినప్పటికీ పూర్తి నాణ్యతతో జరిగేలా తారు, కంకరను కలిపే హాట్ మిక్సింగ్ యూనిట్స్ తో పనులు చేపట్టనున్నారు. అసెంబ్లీ నియోజకవర్గాల వారీగా ఈ పనులను ప్యాకేజీలుగా వర్గీకరించారు. మరమ్మతులు 5 కోట్ల లోపు ఉంటే ఒక ప్యాకేజీగా వర్గీకరించారు. రాష్ట్రంలో మొత్తం 1845 పనులను 272 ప్యాకేజీలుగా విభజించారు. అత్యధికంగా శ్రీ పొట్టి శ్రీరాములు నెల్లూరు జిల్లాలో 8 అసెంబ్లీ నియోజకవర్గాల్లో 146 పనులను 29 ప్యాకేజీలుగా వర్గీకరించారు. టెండర్లు ఖరారైన వెంటనే మరమ్మతు పనులు ప్రారంభం కానున్నాయి. మరికొద్ది నెలల్లోని గ్రామీణ లింక్ రోడ్లు నూతన రూపాన్ని సంతరించుకోనున్నాయి. జగనన్నTV.com.